అరే, చెంబెడు నీళ్ళతోటి కళ్ళ నీళ్లు దాస్తావు కానీ నీ గుండెలున్న బాధ ఎట్లా దాస్తావురా? ఇన్ని రోజులు నువ్వేం చేసినా నీ భవిష్యత్తు గురించి భయపడలేదురా. కానీ ఇవాళ నిన్ను ఇట్లా చూస్తుంటే నువ్వేమైపోతావని నాకు చాలా భయం అవుతుందిరా. ఈ ప్రేమలు గేమలు మనకు వద్దునాయన. అయినా ప్రేమలన్నీ పెళ్ళిళ్ళు కావురా, కొన్ని కన్నీళ్ళుగానే మిగిలిపోతాయి. రే శివాజీ అన్నా, మన ఊర్లో రాజుగాడంటే నారాయణ కొడుకే కదా? అవన్నా. ఆడ హైదరాబాద్ లో ఏవంతోనో గొడవ పడినంట. ఆ రాజుగాని అల్లు కొట్టి చంపినట. రాజు, నువ్వు బానే ఉన్నావా? నీకేం కాలేదు కదా? ఈ ఊర్లో ప్రేమిస్తే చావే అని తెలిసినా ప్రేమించినావంటే మంచిగానే ధైర్యం చేసినవరా రాజు. ఆ ధైర్యంతోటేనా నా మేనకోడల్ని ప్రేమించినావు? ఉట్టి గుర్తొస్తే గుండెల్లో భయం పుట్టాలి గాని ప్రేమ కాదు. ఊరి కట్టుబాటునే మరిచిన మిమ్మల్ని ఇడిచిపెడితే ఓరగాళ్ల ప్రేమకు కొత్తగా కొమ్ములొస్తాయి, కన్నోళ్ల ప్రేమకు సావులొస్తాయి. అందుకే మీ ప్రేమను సమాధి చెయ్యాలి. వీళ్ళ ప్రేమను ఒప్పుకునేటోళ్ళు ఆ తాడు పట్టుకొని కాపాడుండ్రి. ఒప్పుకోనోళ్ళు వాడి తల పగలగొట్టుండ్రి. రాజు, రాజు, నన్ను క్షమించు బాబా. నేను ఓడిపోయినా, ఒక తండ్రిగా ఓడిపోయినా. పిల్లల్ని కనగానే తల్లిదండ్రులు కాలేంగా బాబా. పిల్లల్ని పెంచడం అంటే పిల్లల్ని గారాబం చేసుడు, స్కూలు పోతుంటే లంచ్ బాక్స్ ఇచ్చుడు, బయటికి పోతుంటే టాటా చెప్పుడు కాదు బావా. పెంపకం అంటే మన పక్కన లేకపోయినా వాళ్ళ బాగోగులు చూసుకోవాలి. బిడ్డ కష్టం వచ్చినప్పుడు కన్నీళ్లు తుడిచి మనం కాపాడుకోవాలి. కానీ నేను ఆ పని చేయలేకపోయినా. నేను ఓడిపోయినా బావా. నేనే కాదు బావా, నువ్వు కూడా ఓడిపోయినావు. మనందరం ఓడిపోయినాం. కానీ రాజు నా స్థానంలో ఉండి నా బిడ్డని కంటికి రెప్పలా కాపాడిండు. వాళ్ళ నాన్నని ఉట్టికి ఏలాడదీస్తామన్నా, ఊరంతా అవమానపరుస్తున్నా నా బిడ్డ కోసం అంత బాధ అనుభవించుండు. మనం సేలువు కళ్ళల్లో ఆనందాన్ని చూసాం, కానాడు కన్నీళ్లు కూడా చూసిండు. అందుకే మన ఇంటి పరువు కాపాడి వాడు తండ్రి అయిపోయిండు. నేను ఒట్టి నాన్నలాగానే మిగిలిపోయినా.